हेलो गाइस, आई एम अर्चना पांडे। वेलकम बैक टू माय चैनल बिल्ड टू बेटर। सो गाइस, अगर आप मेरे चैनल पर नए हैं तो प्लीज़ चैनल को सब्सक्राइब कर लें और वीडियो को लाइक और शेयर करें। सो गाइस, आज की वीडियो बहुत इन्फॉर्मेटिव होने वाली है कलरशिप के कैंडिडेट के लिए जिनका कल और परसों टाइपिंग टेस्ट है। सो गाइस, प्लीज़ टाइपिंग टेस्ट दिन जाने से पहले आप वीडियो को अच्छे से देख लीजिए, सुन लीजिए, जिससे आपकी जो भी डाउट हो और भी अच्छे तरीके से क्लियर हो जाए। सो प्लीज़ वीडियो को बिना स्किप किए हुए सुनिएगा, क्योंकि आगे की वीडियो आपके लिए बहुत ज़्यादा इन्फॉर्मेटिव होने वाली है। सो प्लीज़ बिना स्किप किए हुए सुनिएगा, शायद आपका ये वीडियो मेरा काफ़ी हेल्पफुल हो, क्योंकि आज जो पीएससी ऑफिसर से बात हुई है कुछ क्वायरीज़ को लेकर, कुछ स्टूडेंट्स के जो क्वायरीज़ थे जो बेसिकली आप लोग के भी होंगे। सो वो मैंने सोचा कि आप लोग के साथ भी शेयर करूं, जिससे आप लोग का भी डाउट्स क्लियर हो पाए। सो गाइस, प्लीज़ वीडियो को लास्ट तक देखिएगा, जाने से पहले देख लीजिएगा, जिससे आप लोगों को काफ़ी कुछ आगे के लिए समझ में आ पाएगा और क्या कैसा रहेगा वहाँ पे उसके डिटेल्स के बारे में जो पीएससी ऑफिसर से बात हुई है। सो मैं आगे की वीडियो में वो शेयर करती हूँ, आप सुनिए पूरा स्किप किए हुए, बिना स्किप किए हुए। और प्लीज़ चैनल पर अगर नए हैं तो चैनल को सब्सक्राइब कीजिए, जिससे मेरी वीडियो की नोटिफिकेशन आप तक सबसे पहले पहुँचे और कोई भी इन्फॉर्मेटिव मैं आप लोगों को पास सबसे पहले पहुँचा पाऊँ जो भी इन्फॉर्मेशन आता है। सो गाइज, प्लीज़ आप वीडियो को बिना स्किप किए लास्ट तक देखें। পিএসসি তো পিএসসি হেল্পলাইন বলুন। হ্যাঁ, আমি ওই টাইপিং এর ব্যাপারে কিছু প্রশ্ন ছিল, আমি করছিলাম। হ্যাঁ হ্যাঁ বলুন বলুন। আচ্ছা, এক নম্বর ডাউট, ধরে নিন মানে একটা শব্দ আমি মিস করে গেলাম 200টা ওয়ার্ডের মধ্যে, সেটা হয়তো শব্দটা ছিল 80 নম্বর শব্দ বা 30 নম্বর শব্দ, যাই হোক, সেই পার্টিকুলার শব্দটা মিস হওয়ার পরে আমি যেগুলো টাইপ করব, যেহেতু সেটা মিল খাবে না, তাহলে কি পরের পুরো টাইপটাই কি ভুল হবে নাকি ওই পার্টিকুলার একটা না, ওয়ার্ড? শুধু ওই পার্টিকুলার একটাই ভুল, যেটা আপনি যেটা একটা ভুল করে মিস্টেকলি মানে ওমিট করে গেছেন সেটার জন্য বাকিটা ভুল হবে না, শুধু ওইটাই ভুল হবে। আচ্ছা ঠিক আছে। 2 নম্বর, এই যে পুনরাবৃত্তি করার সময় মানে আমি যে রিপিটটা করব, তখন ওই রিপিটের সময় কি প্রসিজার আছে? রিপিটের প্রসিডিউর হচ্ছে আপনি মিনিমাম 180 ওয়ার্ড যদি আপনার লেখা হয়েছে তারপরে আপনি রিপিট অপশনটা পেয়ে যাবেন। এটা জাস্ট ফর মিনিমাম ওয়ার্ড, মানে আপনাকে 180টা না লিখলে আপনি কোনোভাবেই রিপিট করতে পারবেন না বা রিপিট অপশনটা পাবেন না। আপনার 180 ওয়ার্ড হয়ে গেল তো আপনি রিপিট অপশন পেয়ে গেলেন। এবার আপনি 200টা ওয়ার্ড লেখার পরও রিপিট করতে পারেন, সেটা কোনো ফ্যাক্টর না। আপনার হাতে টাইম থাকলে আপনি 200 ওয়ার্ডের পরেই টাইপ করবেন নিশ্চয়ই। তো রিপিট যখন করবেন তার ডান দিকে নিচের দিকে একটা রিপিট বলে অপশন থাকবে, সেখানে ক্লিক করলেন। প্রথমে যে লেখাটা আপনি লিখেছেন প্যারাটা, ওটা সেভ হয়ে নিচে চলে আসবে, আর ওখানে রিপিট অপশন মারার পরে আবার একটা নতুন একটা প্যারা হয়ে যাবে, মানে ব্ল্যাঙ্ক স্পেস হয়ে যাবে আর কি, মানে টাইপ করার জন্য। আপনি ওখান থেকে যেরকম ভাবে ফার্স্ট থেকে টাইপ করেছেন সেম ভাবে আবার ওখানে টাইপ করতে পারবেন। আচ্ছা আচ্ছা আচ্ছা, আর একটা কথা জানার ছিল, মানে যেহেতু এই গোটা প্রসেসটা আমাদের ডেমো টেস্টে ছিল না, তাহলে সেখানে যেটা 2 মিনিটের টেস্ট নেওয়ার কথা বলা হয়েছে, সেই টাইমটাকে কি একটুখানি বাড়িয়ে দেওয়া হবে? না, যাতে করে আমরা 2 মিনিটটা দেওয়া হয়েছে না, ওই 2 মিনিটটা এই জন্য দেওয়া হয়েছে যে আপনার কিবোর্ডটা ঠিকঠাক আছে কিনা সবকিছু চেক করে নেওয়ার জন্য। আচ্ছা, আর মানে এমনি ডেমো টেস্টে যেরকম প্রসিজার ছিল সেখান থেকে তো স্লাইটলি বোধহয় কিছু চেঞ্জ আসছে, মানে আমরা যখন এক্সাক্ট পরীক্ষাটা দিতে যাব, যেমন এই রিপিটের ব্যাপারটা, এটা ঠিকঠাক আমরা বুঝে উঠতে পারিনি, সবই এই ফোন করে করেই জানতে হচ্ছে। আসলে একটা ভীষণ বাজে বা ভুল মেসেজ বাজারে ছড়িয়ে বেড়াচ্ছে যে পুনরাবৃত্তি করার সময় আসলে নিয়মটা কি আছে। অনেকে বলছে যে যদি মানে 200টা ওয়ার্ডের মধ্যে একটা ওয়ার্ড কেউ মিস করে যায়, মানে ধরুন সে 199টা ওয়ার্ড দেখলো, সেক্ষেত্রে সে রিপিট করলেও নাকি তার রিপিট করাটা ফালতু হয়ে যাবে, সে ফেল করে যাবে। কেন রিপিট করলে ফালতু কেন হয়ে যাবে? হ্যাঁ, এটাই আমি অনেকজনকে বুঝিয়ে পারছি না যে পিএসসির গাইডলাইন ওয়াইজ এরকম হওয়া উচিত, কিন্তু অনেকেই বলছে নাকি আমরা ফোন করেছি, ওনারা বলেছেন যে খুব সাবধানে টাইপ করবে যাতে করে 200টার মধ্যে একটা ওয়ার্ডও প্রথমবার মিস না হয়। আমি এইখানটা আমার প্রশ্নটা, যদি আমার মিস হয়ে যায় সেটা 180 প্লাস হয়। আপনি 200টা ওয়ার্ড আপনাদেরকে টোটাল লিখতেই হবে, মানে এটা হচ্ছে যাতে ডিসকোয়ালিফাই না হয়ে যান। ঠিক আছে, এবার 200টা ওয়ার্ডের মধ্যে আপনি 10টা 15টা ভুল আপনার থাকতেই পারে, ওটা কোনো ম্যাটার নয়, ওটাকে ধরেই 200টা ওয়ার্ড ধরা হবে। ঠিক আছে, আচ্ছা আচ্ছা আচ্ছা। তো আপনি ভুল করুন ঠিক করুন সেটা ম্যাটার পরে করবে, যখন আপনি 200টা ওয়ার্ড কমপ্লিট করে ফেলবেন। ঠিক আছে, তার মানে এক্সামিনার দেখবে যে আপনি ভুল করেছেন কি ঠিক করেছেন, সেটা তো পরের কথা, কিন্তু ওটা মার্কস ক্ষেত্রে কাজে লাগবে আশা করি। হ্যাঁ। আচ্ছা, বলছিলাম মানে ক্যাপস লক এবং শিফট এই দুটোই মানে কি কি ইউজ করা যাবে? যা যা ইউজ করা যাবে সেখানে ওগুলো এনেবল করাই থাকবে, আর বাকি সব ডিসেবল করা থাকবে। মানে প্রহিবিটেড কি, যেমন কন্ট্রোল উইন্ডোজ এই, তারপর হচ্ছে এফ এর। ওখানে আপনি যখন এক্সাম দিতে বসবেন তখন তো আপনাকে 2 মিনিট দেওয়া হবে, তখন চেক করে নেবেন যে কোনগুলো এনেবল আছে বা নেই। হ্যাঁ, আমি এইটাই জানতে চাই। এটা এই কারণে বলছি না, তার কারণ হচ্ছে কি যাদের বেঙ্গলি তাদের মেবি শিফট ইউজ করতে দিতে পারে, কারণ শিফট দিয়ে ওদেরকে অনেক কিছু
আকার ওকার সব দিতে হয় মেবি, হ্যাঁ হ্যাঁ হ্যাঁ। ওদের জন্য। না না, আমাদের জেনারেল ক্যান্ডিডেট মানে যারা ইংরেজিতে দেবেন এবং জেনারেল মানে হ্যাঁ, ডিসেবিলিটি হ্যাঁ, নেই হ্যাঁ। তাদের ক্ষেত্রেও তো ওই মানে স্মল লেটার ক্যাপিটাল লেটার করতে গেলে শিফট আর ক্যাপস লক দুটো খুবই প্রয়োজন পড়ে। হুম হুম সেই জন্যই এটা জানার ছিল যে ওইগুলো আবার ডিসেবল থাকবে কিনা। হুম। এই কটা প্রশ্নই জানার ছিল। আর স্যার বলছিলাম যে মানে ওই আমাদের যে সিটটা দেয়া হবে সেক্ষেত্রে কি করোনা বিধি মানার জন্য কি পাশের দুটো সিট ফাঁকা থাকবে? মানে একটা মিনিমাম দূরত্ব কি বজায় রাখা হবে? অবশ্যই। মানে যদি একটু বলেন দূরত্বটা কিরকম থাকবে, একটু আন্দাজ মানে মোটামুটি একটু আন্দাজ যদি দিয়ে দেন। মিনিমাম 1.5 মিটার। আচ্ছা আচ্ছা, মানে 1.5 মিটার 3 মিটার টোটাল ফাঁকা থাকবে। আচ্ছা ঠিক আছে, অশেষ ধন্যবাদ এই তথ্যগুলো দেওয়ার জন্য। খুব ডাউটের মধ্যেই ছিলাম। ঠিক আছে, ধন্যবাদ ধন্যবাদ। হুম হুম। आई होप इससे आपके बहुत सारी डाउट्स क्लियर हो जाएंगी और आप कल के लिए अच्छे से मतलब प्रिपेयर होकर जाएंगे। एंड वेरी बेस्ट ऑफ लक जिन भी कैंडिडेट का कल टाइपिंग टेस्ट है, और प्लीज़ आप अच्छे से एग्जाम दीजिएगा, पूरे फोकस कीजिएगा। बेस्ट ऑफ लक, थैंक यू।